คิดพิจารณาหา ให้มันรอบคอบเบิ่งคักๆ เลยชีวิตนี่ ความสุขที่สุดตั้งแต่เฮาเกิดมานี่ มันอยู่หม่องใด แต่ความสุขที่สุด ความพอใจที่สุด แต่ความคิดว่ากูสิพอแค่นี้ล่ะ มันอยู่หม่องใด คิดพิจารณาหาเบิ่งคักๆ อยู่ แต่เกิดเท่าเดี๋ยวนี้ล่ะ เอาเท่าที่คิดได้นี่ บ่มีเด้เนาะ นั่นแหละ คิดพิจารณาหาเบิ่ง ถ้าเฮานำธรรมะคำสอนพระพุทธเจ้ามาพิจารณามาใคร่ครวญแล้ว ลองหาหม่องมันสุขที่สุด มาเปรียบมาเทียบกับประสบการณ์จริง ชีวิตจริงของเจ้าของเอง พวกเฮานั้นเห็นหรือยัง พอหรือยังนะ และอันนี้ก็เป็นประสบการณ์ของไผของมัน ความพอหรือบ่พอก็ของไผของมันอีก อันให้เอาไปเทียบกันเอาเอง ด้วยตัวเองนะ ที่สุดของการเกิด ในทุกๆ คนที่เกิดขึ้นมานี่ คือความตายนี่เด้เนาะ ที่สุดของการเกิดคือการตาย แต่สิ่งสำคัญที่สุดของชีวิตคนสัตว์นี่ อาหารเป็นที่หนึ่งอยู่แล้ว อาหาร เครื่องนุ่งห่ม ยารักษาโรค ที่อยู่อาศัย แต่ว่าที่ว่าที่หนึ่งเลยคืออาหารเด้ ที่อยู่อาศัยยังบ่สำคัญปานใด เครื่องนุ่งห่มก็บ่สำคัญส่ำอันอื่นอีก ยารักษาโรคก็ยังบ่เด้ แต่อาหารเด้เป็นที่หนึ่งของชีวิตนะ บางคนเขาเจ้าบ่ได้มีที่อยู่อาศัยเป็นหลักแหล่งหรอก แต่ว่ามีอาหารกิน พอประทังชีพไว้ อย่างเช่นพวกฤาษีนักบวชทั้งหลายนะ บ่ได้ไปให้ความสำคัญตรงที่อยู่อาศัยว่า เท่านั้นไร่ เท่านี้ไร่ หรือว่าต้องมีมากกว่าหมู่เด้ นั่นแหละ นักบวชเพิ่นแค่ นักบวชทั้งหลายนี่ มีแค่อาหารเท่านั้นแหละ เป็นตัวสำคัญสุด แล้วก็บ่แม่นว่าต้องกินอย่างดีอย่างเลิศเด้บัดนี้ เพิ่นก็เอาแค่ว่ากินไปซ่ำตายนี่นะ ยังอัตภาพให้เป็นไป เพียงยังให้เกิดการบำเพ็ญเพียรได้มาก เท่านี้หนึ่งเด้ หมู่ภิกษุนักบวชคิดส่ำนี้แหละ จั่งซั้น แต่ว่าก็เป็นปัจจัยสี่ เพิ่นเว้าโดยรวม พุทธเจ้าเพิ่นเว้าโดยรวมว่า ปัจจัยสี่เป็นเครื่องอาศัยของหมู่สัตว์ทั้งหลาย อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย มีความจำเป็นอยู่แค่นี้ เพราะชีวิตน่ะ มีที่สุดแค่ตาย บ่มีผู้ใดรอดกันแล้วกัน ลงใจตายใจกันหรือยัง ความตายน่ะ ลงใจตายใจ แบบบ่ถกบ่เถียง แบบยอมรับ แบบบ่หวาดหวั่นคลานคลาม บ่มีความสะดุ้งตกใจจักหน่อยเลย เมื่อระลึกนึกถึงความตาย แม้เห็นผู้อื่นตาย เห็นผู้อื่นตาย เมื่อนึกถึงตนเองตาย ก็บ่สะดุ้งจักหน่อยนะ เสยเลย แบบมันเป็นการยอมรับที่บ่ต้องคิดนะ มีผู้ใดวางจิตลงใจตัวนี้หรือยัง วางบ่วางก็ซ่างตายคือเก่า ลองเบิ่งเถอะนะ เจ้าสิเป็นทุกข์ เจ้าสิเป็นโอดจนครวญ เจ้าสิย้าน เจ้าสิหวาดหวั่นในความตายอยู่นะ เจ้าก็ต้องตายคือเก่า นั่นแหละ การพิจารณา เพิ่นเห็นความบ่เที่ยงแท้แน่นอนของชีวิต แล้วก็ความเป็นอนัตตา คือเกิดกับดับ สิ่งใดเกิดสิ่งนั้นก็ดับนั่นแหละ คือคนเกิดก็ต้องตายนั่นแหละ นี่เฮานอนใจตายใจที่สุดในความตาย บ่หวั่นเกรงจักหน่อยเลย บ่มีเฮ็ดให้มันสะเทือนในใจเลยนี่ บ่มีเลยเด้ แล้วผู้ใดนอนใจตายใจกับความตายได้แล้ว หลายๆ อย่างที่เฮาทะเยอทะยานอยาก ความตายตัวนี้ก็สิเตือนเฮาเอง ในความอยากได้ อยากดี อยากมี อยากเป็น แล้วก็การดำเนินชีวิตจั่งซี้ ก็บ่เป็นด้วยความเบียดเบียน บ่เบียดเบียน บ่ข่มเหง บ่รังแก บ่เอาเปรียบไผ มันก็แค่ว่าหากินซ่ำตายหนึ่งเด้บัดนี้ และถ้าคนบ่มีธรรมมันก็หาได้หาดี หามีหาเป็น ได้กว่าหมู่ อยากดีกว่าหมู่ อยากเป็นนั่นเป็นนี่กว่าหมู่ อยากมีอำนาจกว่าหมู่ ข่มเหงรังแกและทำผิดมากกว่าหมู่ นี่มันสิไปจั่งซั้น จั่งว่าทุกคนที่เข้ามาว่ามาปฏิบัติธรรม มาปฏิบัติตัวเองให้เห็นความจริง ความจริงคืออนิจจังทุกขังอนัตตานั่นแหละ บ่หนีตัวนี้ดอก ไผก็เลย ทุกคนเกิดขึ้นมาแล้วก็หาความจีรังยั่งยืนและเที่ยงแท้แน่นอนบ่ได้ ทุกคนก็มีความทุกข์อยู่ในร่างกายนี่ ความทุกข์อยู่ในใจนี่ ถ้าขจัดความทุกข์ทางใจออกได้แล้ว ก็เหลือตั้งแต่อันทุกข์อันเกิดจากกายเท่านั้นเอง ถ้ามันลงใจในอนิจจัง คือความบ่เที่ยงแท้แน่นอน บ่จีรังยั่งยืน สุดท้ายก็ต้องเดินทางเข้าสู่ความแตกดับ หมายถึงตาย เสื่อมสลายสูญสิ้นไป ทุกข์สิบ่มีจักหน่อยเด้บัดนี้ สำหรับคนที่วางใจตัวนี้ได้แล้ว ทุกข์บ่มีเลย แม่นกายทุกข์ก็บ่แม่นกายทุกข์ แค่ว่ามันยอมรับ มันปวดหัวปวดแข้ว มันป่วย หายารักษาเบิ่งดูมันสิเซาหรือบ่เซา ถ้าบ่เซาเขาก็วางใจบ่แฮง นั่นแหละ ทุกคนที่ว่าเข้ามาปฏิบัตินี่ ยังมีความสะดุ้ง ยังมีความย้านอยู่บ่ ในความตาย มันแน่นอนตายใจบ่แฮงในเรื่องความตาย มึงสิตายโดยวิธีใดก็ซ่าง บ่ได้คิดว่า โอ้ย สิเจ็บบ่นอ สิปวดบ่นอเด้ ฟ้าผ่าตายจั่งซี้ สิไปคิดตอนฟ้าผ่าบ่ หังดี แวบเดียวเท่านั้นนะ มันบ่ได้มีความย้าน หลับตายไปเลย หังดี หังบ่เจ็บบ่ปวดแน่ มันสิไปจั่งซั้นเลยเด้ ยิ่งมันวางใจกับความตาย มันเป็นที่แน่นอนตายใจ บ่ขัดบ่ขืนบ่ฝืน บ่มีแนวขัดแย้งเลย ในความรู้สึกเรื่องตาย นั่นแหละ เฮาบ่ได้สะดุ้งจักหน่อยเลยนะ ธรรมดาไปเบิด อิหยังก็ดี แต่ถ้ามันวางขาดออกจากกายตัวนี้ได้แล้ว ก็บ่มีปัญหาดอกนะ การทำมาหากินต่างๆ ก็บ่เป็นไปเพื่อความเบียดเบียน บ่ได้เฮ็ดให้ผู้ใดเดือดร้อนเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ หมู่ภิกษุนักบวช หมู่ภิกษุนักบวชทั้งหลาย ตัวนี้เป็นตัวหลักอยู่แล้ว บ่มีการเบียดเบียนทำลายนี่ให้ผู้ใดผู้หนึ่งเดือดร้อนเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์นี่ ตัวนี้เป็นหัวใจหลัก ส่วนนั้นหมู่บ่ได้บวช มีครอบมีครัวอยู่ก็อย่าเบียดเบียนคน บ่ได้เบียดเบียนให้ผู้ใดเดือดร้อนเสียชีวิตทรัพย์สิน คือเอาเฉพาะคนคือกัน มันเสมอกันเด้ คนมันฆ่ากันได้เด้ นั่นแหละ ตามเหตุตามการตามความจำเป็นนั่นแหละ แยกเอา คฤหัสถ์ฆราวาสทั้งหลาย ยังใช้ชีวิตครอบครัวอยู่ ยังบ่เด็ดเดี่ยวพอที่สิถิ่มทั้งปวงได้ ก็แยกเอา พยายามอย่าทำผิดกับคนเท่านั้นแหละ อย่างอื่นๆ บางคนก็ทุกข์ยากลำบาก ก็ต้องอาศัยชีวิตผู้อื่นกิน สัตว์ ยังหาปูหาปลา ฆ่าไก่ฆ่าเป็ด ยังส่อนฮวกส่อนกบกินอยู่ เฮ็ดไปตามเหตุการณ์จำเป็น แต่ว่าอย่าไปเบียดเบียนคนคือกัน เนี่ย ก็เอาตามลำดับของไผของมันนั่นแหละ แต่สิ่งหนึ่งที่อย่าลืมว่าทุกคนในความเกิดก็มีความตายเป็นที่สุดนั่นแหละ สมควรสิระลึกนึกถึงความตายไว้มั่น เวลาอกหัก ผิดหวัง บ่ได้ดังใจ เจ็บปวดแค้น หรือถูกรังแก หรือพยายามสิรังแกผู้อื่นก็คือกัน คิดถึงความตายไว้มั่น คิดถึงหม่องว่า ผู้ใดก็แค่หากินแค่ซามตายหนึ่งนะ ก็สิหายไปหยังกะดอก แค่นี้ก็พอกินแล้วเว้ย ก็ถอยออกมาแน่ก็นะ เนี่ย คนมีธรรมเท่านั้นแหละจึงสิคิดถึงได้ คนที่เข้าถึงความจริง จึงจะคิดถึงได้ ธรรมะ แปลว่าความจริงของทุกชีวิตสรรพสัตว์ มันสิเกิดถึงความจริงว่าเกิดมาตาย หาอยู่หากินซามตาย บ่มีอิหยังจีรังยั่งยืน เนี่ย คนที่เข้าถึงธรรมจั่งสิคิดถึงตัวนี้ได้ คนที่บ่เข้าถึง บ่ได้คิดถึงตรงนี้ครับ บ่ฮู้จัก บ่จักบุญ บ่จักบาป บ่จักว่ามันมีสวรรค์หรือนรก บ่ฮู้จักดอกคนพวกนี้ หาได้หาดี หามีหาเป็นแต่กูผู้เดียวนี่ ผู้อื่นบ่เกี่ยว แล้วแต่สูสิเดือดร้อนลำบากนะ นั่นแหละ ถ้าบ่นำธรรมะในพุทธศาสนาออกไปเป็นเครื่องดำเนินชีวิต มีแต่สิถอยหลังทั้งเบิดนั่นแหละ แต่ยังมีธรรมะยังว่าเป็นเครื่องยับยั้งชั่งใจของตัวของเองอยู่ จั่งว่าแต่ละคนแต่ละคนบัดเฮาเอาตามลำดับมัน เช่นคฤหัสถ์ฆราวาสทั้งหลาย ยังมีความใฝ่ดีอยากพ้นทุกข์อยู่คือกัน ก็ให้ฝึกหัดศึกษาตนเอง ได้มั่งบ่ได้มั่งก็ช่างมัน อันนั้นเฮ็ดไปเรื่อยๆ เฮายังมีครอบครัว เฮายังมีภาระ เฮายังมีครอบครัว มีอันสิ่งใดสิ่งหนึ่งรับผิดชอบอยู่จั่งซี้ ก็ฝึกหัดตัวเอง เฮ็ดหลักเดียว ปฏิบัติหลักเดียว วิชาเดียว บาทพระคาถาเดียว ก็สามารถเข้าถึงที่สุดแห่งทั้งปวงได้เบิดนั่นแหละ ที่สุดแห่งธรรมทั้งหลายทั้งปวง มีนิพพานเป็นที่สุดจั่งซี้นะ คืออานาปานสติ ให้ทุกคนเป็นผู้มีสตินึกถึงลมหายใจเจ้าของมั่ง ตั้งแต่เกิดมานั่นน่ะ คนได้กินลมมากที่สุด อาศัยหยังเป็นเครื่องอยู่มากที่สุด อาศัยลมเด้ แต่ว่าบ่เคยคิดถึงลม เกิดมานี่พร้อมกับลมหายใจได้เป็นอาหารแรก เป็นที่หนึ่งเลย แต่ว่าบ่เคยคิดถึงลมหายใจเนาะ แล้วก็ที่สุดของกายก็คือกัน ถ้าเบิดลมแล้วก็ตายหนึ่งเด้ อยู่ในระหว่างท่ามกลางที่มันยังกินลมได้นี่ เคยคิดถึงลมบ่ ที่มันอาศัยลมเป็นเครื่องอยู่ได้ ถ้าเกิดมานี่ จนว่าสิตายล่ะ ไผก็ดี บางคนก็ตายโดยบ่ฮู้จักลมหายใจเจ้าของเลย ถ้าบ่มีธรรมะพุทธเจ้าบ่ฮู้จักดอก อานาปานสติคือหยัง การระลึกนึกถึงลมหายใจตัวเอง เป็นการเฝ้าสังเกตความคิดตัวเอง เอาความคิด ความรู้สึกตัวเองเข้ามาอยู่กับลมให้ได้เนี่ย มันก็สิเห็นตั๊ว เห็นความคิดที่ทะเยอทะยานอยาก เดี๋ยวก็ฮักผู้นั้น เดี๋ยวก็ซังผู้นี้ เดี๋ยวก็อยากได้นั่น อยากได้เป็นนี่อยู่เพราะเท่านั้น ก่ออารมณ์อยู่เรื่อยๆ ความคิดเป็นเหตุทั้งปวงเด้ ที่สิเกิดภพเกิดชาติ ถึงไปเกิดตามต่ำตามสูง นั่นแหละ ว่าพวกเฮาเอาหลักสูตรเดียว บ่ต้องไปเอาหลักสูตรอื่น อานาปานสติสูตรโลด เมื่อได้หลักสูตรเดียวก็รวมทั้งสติปัฏฐานสูตร ก็รวมลงไปในอันนี้จะลงในโพชฌงค์เจ็ดคือเก่า เป็นองค์แห่งการตรัสรู้คือเก่า รวมลงไปเพื่อจะเห็นความบ่เที่ยงแท้แน่นอน บ่จีรังยั่งยืน เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตานั่นแหละ รวมลงไปคือที่สิปล่อยวางทั้งเบิด ที่เฮาเคยยึดมั่นถือมั่น ว่าอันนั้นก็เป็นของเฮา ว่ากายก็เป็นของเฮาเนี่ยนะ หลายคนยังเถียงอยู่เด้ ขนาดว่า ถ้าบ่เป็นของเฮาสิเป็นของไผ ถ้าบอกว่า ถ้าว่าเป็นของของก็อย่าให้มันเฒ่าติเนี่ย ก็บ่เข้าใจตัวนี้อีกเด้ มันเป็นไปโดยธรรมชาติของมันเอง มันก็มีความแก่ชราเป็นธรรมดา บังคับอย่าให้มันป่วยดู ถ้าว่ามันเป็นของเจ้าของก็บ่ได้อีก บังคับอย่าให้ปวดแข้ว อย่าปวดหัว อย่าป่วย อย่าฮ้อน อย่าหนาว อย่าหิว อย่าปวดท้อง เยี่ยวต้องถ่ายติ ลองเบิ่งแหม ถ้าว่ามันเป็นแน่ แต่จั่งซั้นคือต้องยอมรับมันว่ามันเป็น ก็แค่ว่าประคับประคองใช้มันไปแค่ซ่ำตาย มันบ่ได้มีหยังอีกเด้ บ่ได้หยังมากเลยภาษาอันนี้นะ นั่นแหละ แม้แต่ความคิดหรือใจ ก็ยังบ่เป็นของเฮาแหม เบิ่งดูธรรมดาบ่ ลองคิดแซ่อยู่เรื่องเดียวเบิ่งดู มีผู้ใดคิดแซ่เรื่องเดียวได้บ่ คิดแซ่อยู่เรื่องเดียวจนว่าเบิดมื้อ บ่มี นี่คือความจริงอยู่แล้ว แม่นบ่นี่ นั่นแหละ เพิ่นจึงบอกว่าให้พวกเฮานั้นมีสติ สติระลึกนึกถึง เอาความคิดนี่ นึกถึงลมหายใจ รู้ลมเข้า รู้ลมออก เฮาสิค่อยๆเห็นความคิดที่มันไปก่อเกิดอารมณ์ดอก เมื่อมันก่อเกิดอารมณ์แล้ว มันก็ฮู้จักดอกคำว่าภพเป็นจั่งซั้น เป็นแบบนี้ อารมณ์โกรธก็เป็นนิรยคติภพ อารมณ์โลภก็ลงอบายภพคือเก่า อารมณ์หลงก็ลงอบายภพคือเก่า นี่ธรรมดาบ่ ว่าซั้นเพิ่นสิให้เฮาควบคุม ให้พยายามอยู่กับลมแบบว่างๆ อยู่กับลมแบบว่างๆ เพื่อบ่ให้ก่อเกิดความคิดอิหยังเกิดขึ้น ในความอยากได้ดีมีเป็น ในความพอใจและไม่พอใจมั่ง ในความเกลียดมั่ง ชังมั่ง ในความรักมั่ง นั่นแหละ ถ้าผู้ใดฟังดูๆ สิเข้าใจดอกข้อความนี้ สิเห็นความสำคัญในข้อความนี้ดอก ในที่แสดงออกไปนี่ดอก คนเฮามันเป็นทุกข์เพราะว่าความคิดนี่แหละ แต่หยุดความคิดได้ทุกข์มันก็บ่มีดอก นั่นแหละ เพิ่นจั่งเอาลมหายใจนี่เป็นเครื่องล่อ ล่อความคิด บ่ให้มันไปซังผู้นั้นฮักผู้นี้ ให้อยู่กับตัวเอง นั่นแหละ กายเวทนาจิต ให้อยู่ในกาย ลมหายใจนี่เป็น 99 เปอร์เซ็นต์ของกายเด้อ ลองเบิ่งเด้อ ถ้าว่าบ่แม่น ลองบ่หายใจจัก 5 นาที 6 นาทีดู มันบ่ตายโลด บ่กินข้าวมันยังเป็นมื้ออดได้ บ่กินน้ำก็อดได้เป็นมื้อ บ่ใส่เสื้อผ้าก็ยังได้ หยังก็ยังได้ บ่หายใจลองเบิ่งดู 5 นาที 6 นาที ตาย นั่น แต่ว่าคนบ่เคยคิดถึงจักเทื่อเนาะ นั่นแหละ ถ้าบ่ฟังธรรมพุทธเจ้าบ่รู้ดอก ฉะนั้นเฮาเอาแค่บาทพระคาถาเดียว คืออานาปานสติ เฮ็ดอยู่ตรงนี้แหละ บ่ต้องไปหาออกหม่องอื่นดอก หาผลสรุปของชีวิตเจ้าของเด้อ ไผก็ดี เกิดมานี่สิตายอยู่บ่นี่ ย้านก็ตาย มันบ่ย้านก็ตายเด้ อันตายนี่ ตายยามใดก็บ่รู้อีกต่างหากว่าดี นั่นแหละ หาที่สุดของร่างกายเบิ่งดู ตาย เจ้าสิฮักไผอยู่ก็ซ่าง เจ้าสิซังไผอยู่ก็ซ่าง เจ้าก็ตายคือเก่านั่นแหละ โตก่อภพก่อชาติคือโตฮักโตซังอยู่เด้ ตัวนี้ นั่นแหละ เพิ่นจึงว่าให้มีสติมารู้อยู่กับกาย ให้มาเห็นสิ่งทั้งหลายทั้งปวงบ่จีรังยั่งยืน บ่เที่ยงแท้ บ่แน่นอน ล้วนแล้วแต่ไหลเข้าไปสู่ความแตกดับ สิ่งใดสิ่งหนึ่งสิเป็นของเฮาเลยในโลกนี้ หรือโลกใดๆทั้งปวงนี่ บ่มีจักอย่าง นั่นแหละ จึงเพิ่นถึงว่า ให้มีสติรู้เท่าทันทั้งหลายทั้งปวงที่เข้ามากระทบเฮาเอง บุคคล สัตว์ สิ่งของ บุคคลที่ว่าเคยเป็นพ่อเป็นแม่ เป็นผัวเป็นเมีย เป็นพี่เป็นน้อง เป็นญาติ เป็นนั่นเป็นนี่ สุดท้ายแล้วเขาก็บ่จีรังยั่งยืนอิหยังจักอย่าง เขาก็ตาย เฮาก็ตายเด้ บ่ควรเข้าไปถือเอาได้จักอันจักอย่าง มีแต่ว่าประคองใส่กันไป แต่ว่าบ่ให้เกิดการกระทบกระทั่งหรือรังเกียจอิหยังกันนี่นะ นั่นแหละ ลูกเจ้า เจ้าสิฮักปานใดก็ซ่าง บาดมันสิตายก็ตายคือเก่า เจ้าเองก็คือกัน ก็ตายคือเก่านั่นแหละ พ่อแม่เจ้าก็คือกัน สิไปว่าหยังภาษาผัวเมีย ในโลกนี้บ่มีไผเป็นของไผดอกเด้อ ว่าพ่อกูแม่กูก็บ่อยู่ในอำนาจเฮาว่าอย่าตาย ตายคือเก่า ลูกกูผัวกูก็ตายคือเก่า เนี่ย บ่ได้อยู่อำนาจในความที่เฮาอยากให้มันเป็นเด้ เพื่อนฉัน มันก็ตายคือเก่า นั่นแหละ เพิ่นว่าให้เห็นความจริงซะ ความจริงสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึดมั่นถือมั่น เพราะสิ่งทั้งหลายทั้งปวงก็แค่สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา ไหลสู่ความแตกดับเป็นธรรมดา บ่ควรสิถือเอาหยังได้จักอย่างเด้ มีแต่ใช้ชีวิตอย่างระมัดระวัง เพื่อบ่ให้ไปกระทบกระเทือน เกิดเป็นเวรเป็นกรรมต่อกันเท่านั้นเด้ แล้วเพิ่นจึงให้พวกเฮานั่นน่ะ หาวิธีเฝ้าสังเกตความคิดตัวเอง คือลมหายใจนั่นแหละ วิธีมันเป็นของที่อยู่กับเจ้าของเอง บ่ต้องไปหา บ่ต้องไปอาศัยเวลากับไผ บ่ต้องไปอาศัยลมหายใจกับไผ มันอยู่นำตนเอง ลมหายใจอยู่นำเฮาเอง เวลาอยู่นำเฮาเอง สติอยู่นำเฮาเอง เนี่ย จึงเป็นวิธีที่ง่ายแล้ว แล้วก็เฮ็ดได้ตลอดเวลาพร้อม แค่นึกถึงลมซื่อๆ เนี่ย ย่างอยู่ก็นึกถึงลมได้ ยืนเดินนอนนั่ง ทำการทำงาน ได้เบิด เนี่ย เพื่อสิเฝ้าสังเกตสิ่งทั้งหลายทั้งปวง มันเป็นไปโดยธรรมชาติของมัน เป็นไปตามที่พระพุทธเจ้าสอนไว้เบิดนั่นแหละ บ่มีหยังจีรังยั่งยืน บ่มีหยังเข้าไปถือเอาได้ ในบุคคลที่รักนี่ เนี่ย เฮาสิถือความหลอกลวงตัวนี้มากที่สุด บุคคลที่เฮาฮักที่สุดนะ สัตว์ทั้งหลายสิเวียนว่ายตายเกิดมากที่สุดก็เพราะความรัก ความอาลัย อาลัยหยัง อยากให้มันเป็นแบบนั้น แบบนั้น แบบนั้น คิดนึกวางแผนไว้ให้มัน วางอนาคตไว้ให้มัน แบบนั้น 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 ตัวจิต ตัวคิดนี่แหม ตัวคิดนี่แหม คิดแล้วก่ออารมณ์พร้อมแหม บางทีมันเฮ็ด ขนาดบุคคลที่รัก สมมุติว่าลูกนี่ฮักคักๆ บัดถ้ามันเฮ็ดถืกใจก็ดีใจ ถ้าตายตอนนั้นก็ลงอบายคือเก่าเด้ รู้จักบ่ ถ้ามันเฮ็ดบ่ถืกใจ โมโหเด้บาดนี้ ตายตอนนั้นลงนรกพุ้นเด้ มันบ่ธรรมดาเด้พวกเจ้าเอ๋ย ไอ้เครื่องหลอกลวงทั้งหลาย เป็นเครื่องหลอกจิตเจ้าของเอง คือคนนั่นล่ะ ถ้าลูกจบปริญญาแล้วก็ดีใจ ตายตอนนั้นพวกเจ้าว่าพวกเจ้าไปไส ตายตอนดีใจว่าลูกได้รับปริญญา ลูกได้เป็นครู เป็นเจ้าเป็นนายนั่นน่ะ อบายเด้นั่น นั่นมันธรรมดาเด้ เครื่องหลอกลวงนั่นพวกนี้ มันเนียนคือหยังนี่ สิไปภาษาหยังกับเสียใจ ถ้ามันบ่เฮ็ดดังใจที่เฮาอยากให้มันเป็น ลงนรกเลย นั่นแหละ จึงบ่ควรยึดหยัง เพิ่นว่าอย่าสุดโต่ง เข้าไปทั้งสองส่วน ให้ใช้ชีวิตเป็นกลางๆ ให้รู้อันใดควร อันใดบ่ควร ถอยออกมา ถอยออกมาอยู่กับเจ้าของเอง คือลม ถ้าบอกมันแล้วมันบ่เฮ็ดก็ซ่างแม่มันตั๊ว เฮาสิไปเฮ็ดหยังกับมันได้ ใจของมันแหม ใจเจ้าของอยู่กับกายของแท้ๆ ยังบ่สามารถบังคับได้ สิไปบังคับใจผู้อื่นอยู่กับกายผู้อื่นเฮ็ดหยัง กายเจ้าของก็ยังบังคับบ่ได้ ใจเจ้าของก็ยังบังคับบ่ได้ นี่แหม มันสิไปเป็นบ้าเดือดร้อน ไปทุกข์ไปโศกอิหยังกับไผ นี่แหล้ว และถ้าเฮาบ่มีสติเข้ามานึกอยู่กับลมหายใจ วางเป็นกลางบ่ได้ เกิดไปกับสิ่งที่ไปติดนั่นแหละ พอใจก็เกิด บ่พอใจก็เกิด นี่ธรรมดาบ่ อารมณ์ ราคะตัวเดียวนั่นแหละ ความยินดีพอใจ เพราะว่าเฮามีความยินดีพอใจ เฮาจึงปรุงแต่งไปเรื่องนั้นเรื่องนี้ อยากให้บุคคลที่รักเป็นแบบนั้น อยากให้หมู่พวกเป็นแบบนั้น พ่อแม่เป็นแบบนั้น ลูกผัวเป็นแบบนี้ หมู่เป็นแบบนี้ นั่นแหละ ความพอใจตัวเดียว บาดเขาบ่เป็นเด้ ความไม่พอใจก็อยู่นำกัน เนื่องกันอยู่ในหั่น อยู่ในความคิดเจ้าอันเดียว อยู่ในอารมณ์เจ้าหั่นแหละ เฮ็ดจั่งใดเฮาสิรู้เท่าทันบ่ให้มันเกิดอารมณ์ได้ นั่นแหละ เพิ่นจึงเอาลมหายใจเป็นเครื่องยึดไว้ ยึดลมไว้ก่อน ยึดในหั่นแหละ เวลาเกิดหยังขึ้นก็ซ่าง กลับมาลมโลด มันอยู่กับลมหายใจเข้าหายใจออกนั่นน่ะ ว่างๆ อยู่หั่นแหละ มันสิค่อยจางคลายออกเองดอก อีหยังอีหยังก็ดี นั่นแหละ บ่มีผู้ใดสิเกิดมาบ่ตายเด้อ จั่งว่าบัดสำหรับตัวบุคคลเฮา เข้าถึงนรธรรมหรือยัง โดยตัวเอง บ่มีความย้านจักหน่อยหนึ่งเลยในความตาย นึกถึงความตายยามใดนี่สบาย ซื่อๆ อยู่ ตายแบบใดก็ซ่าง แล้วบ่ได้กังวลว่าไผสิมางานศพบ่มางานศพพร้อมพุ้นเด้ โอ้ ธรรมดาเด้ ว่างๆ ไปเบิด นั่นแหละ สิไปว่าอิหยังกับอันอื่นๆ ถ้าเฮานึกถึงตาย ลงความตายโดยตายใจ โดยบ่มีความหวาดหวั่นหวั่นเกรงอิหยังจักหน่อยเลยนี่ คนผู้นั้นก็เป็นคนที่บ่เบียดเบียนนำ เป็นคนมีศีลก็ว่าได้ คนมันก็บ่สงสัยในธรรมอีกแน่ อย่างน้อยๆ คติทางไป ก็ว่าเป็นพระโสดาบันขึ้นไปล่ะ พวกจั่งซั้น เขาบ่เบียดเบียนไผดอก ถ้าผู้เฮ็ดจั่งซั้นได้แล้วอะนะ บ่เบียดเบียนไผ ศีลก็เป็นขึ้นมาเอง ความสงสัยในธรรมคำสอนพระเจ้าก็บ่มี เพราะมันลงตายใจแล้ว ความสงสัยในธรรมข้อปฏิบัติตนก็บ่มี ถือเอาไปถือเอาผีสางนางไม้เทวดามาบันดาลสุขทุกข์ให้ก็บ่มี มีแต่ตนเป็นที่พึ่งของตนล้วนๆ เลยพวกนี้ นั่นแหละ จั่งว่าทุกคนพยายามอยู่ในลมหายใจเจ้าของให้มากๆ เฮาฝึกวิชาเดียว เฮาบ่เอาหลายวิชาดอก วิชาใดก็ซ่าง มันก็มาลงตรงที่ละตัวนี้เดียวน่ะ ละความยินดีพอใจตัวเดียวเท่านั้นเอง ละอาสวะก็คืออารมณ์ความรู้สึกที่ยังข้องเกี่ยวอยู่ เพื่อไม่ให้เกิดความไม่ข้องเกี่ยว บ่ต้องไปข้องเกี่ยวกับไผดอก ถ้าข้องเกี่ยวกับผู้ใดผู้หนึ่ง ไปเกิดคือเก่า ต้องเบิ่งเถาะนา แล้ว ทั้งหลายเหล่านี้เฮาเฮ็ดเอาเองเด้ บ่มีผู้ใดเฮ็ดให้เฮาได้เด้อ บ่มีผู้ใดมาละความเจ็บปวดให้เฮาได้ดอก คนรวยๆ มีเงินหลายๆ นั่น จ้างผู้อื่นตายแทนได้บ่ จ้างคนป่วยแทนได้บ่ บัดนี้บ่จ้าง บังคับสัตว์ให้ป่วยแทนก็ได้บ่ แต่ว่าบังคับสิ่งที่บังคับได้ก็บ่ได้อีกเด้เนาะ จั่งซั้นแหละ บ่เห็นว่าคนรวยผู้ใดจ้างผู้ใดป่วยแทน จ้างผู้ใดตายแทนดอก เป็นจั่งซั้นแหล้ว มีแต่ตายเบิดนั่นแหละ นั่นแหละ จั่งซั้น ให้พึงสำนึก ระลึกเข้ามาถึงความเป็นจริงของชีวิตบ้าง ความคิดอย่าปล่อยมันแล่นไปหลาย แล่นไปซังผู้นั้น แล่นไปฮักผู้นี้ เกลียดผู้นั้น อยากทำลายผู้นี้ ผู้นั้น นั่นนะ ที่ไหนได้มันทำลายตัวเองเบิดเด้อ นั่นบ่ล่ะ นั่นแหละ ความจริงมันก็เป็นจั่งซี้อยู่แล้ว แม่นเจ้าสิรับหรือบ่รับ แม่นเจ้าสิแย้งหรือบ่แย้งก็ซ่าง เวลาป่วยมาน่ะ ไปจ้างผู้อื่น สู กูคือหนาวสั่นไข้ กูจ้างมึงเป็นแทนกูแน่นี่ ก็บ่ได้อีก บัดสิตายคือกัน กูจ้างคนอื่นตายไว้ถ่า ก็บ่ได้อีก นี่แหมความจริงมันแหม มีแต่ตายเอาเองเบิดไปก็เลยเนาะ นั่นแหละ พยายามเป็นผู้มีสติรู้เข้ามาในลมนั่นแหละ หลายๆ อย่างมันสิปรากฏการณ์ให้เฮาฮู้เข้าไปในตัวเองดอก เอาละ พอ